Masih seperti biasa, oh no, oh yes, oh la la, kita makan ini. Makan seperti biasa. 哎呀，落時間打突然。Maknyus. 食飯當中，落果個，完全強欸。Yes no, yes no啊。食飯囉，食飯啦，makan。像恁樣komentar當無廢啊，無計个，食努力來講。該種點點个komentar自家廢得到啊，自家Facebook點點spam啊，永遠無你比啥事會得到呀。所以用呢來講个人，毋會當難个。Ko, kamu orang mana? Sambas. Malam baru makan, ya. Baru makan, udah biasa. 輕鬆啊。Enak oh. Orang kalau makan enak begini caranya. Nyawa dah. Cara makan yang enaknya. Ah, 真正很enak oh. Satu hari makan berapa kali? Dua. Kalau makan tiga kali bisa mo? Bisa. Siapa bilang nggak bisa? Tapi kita gemuk oh kalau makan tiga kali. Makanya kita makan dua kali, jadi tidak gemuk. Ya. Ada kerupuk oh. Ini. 叫大包樣5000個便宜哦。無變呢，人全食一下，買生意對生意，你先用人啊。無全大，全細，恁樣算啊。你啥係吧？你也全食愛上大鹹个，你啥啊？你上大鹹，你恁該堅食，你也係，毋係哦？細鹹，人來做細鹹啊，毋係大鹹呢？啥人哦，佢想愛食大鹹个啊？大鹹啊，啊，毋係解釋你聽。書又無讀到啊，麼个都毋曉啊，愛想愛食大鹹，愛想做大工錢，啊，為啥揀來个頭路，你想會曉啊？啊？啊，麼个都毋曉，愛想做大工錢。像這咧，你看咧，這做到油都也無啥啊，油个果脯，你知為啥來啊？山狗養來了裡啥啊？一包細桶養3000噸啊，佢還愛做啊，呀，還愛做啊。佢還無講愛想食大鹹，愛想大工錢啊。你全細細，基本還愛做，佢還耐心做啊，係啊，啊，啥人識毋知啊，呀，買哦，細工錢个事佢又毋會做个，佢愛等大工錢个事正會做，係啊。但係呢，結果呢，係無？結果無？佢無，還老人養佢啊，毋係老人，毋係佢養老人咋。該老人呢，做事呢，無間幾多歲啊，細工錢倒轉，細工錢養个上大下麼呢，你笑會強無樣啊？輸無輸，老實無想恁大啊，想恁大無想大恁大个呢。該每次人呢，生啊可以重點啊，該工錢乜有得大，你還愛佮人做啊？係啊，你少毋使做，該鐳佢會來，我呐，真个鳥生角啊！Enak banget, uh.𠊎啊，輸無出路，𠊎無想講想做大工錢、大細工錢來做。啊，啥事啊，毋會定哦。𠊎食飯先時，無食過飽飽咧。這下𠊎乜，𠊎中央啊，愛養肥料，其實呢，養買太過飽。Enak oh. Sambil baca komen banyak teman. Ka komen，一下飆上來，半日讀，人讀手機先來用啊。呢，macam。Naik, 𠊎無看有个種。Gimana nak naik? Lain kali be, ha, 你別人分你翻lap啊，你啊，哎，別上來，你有TikTok，TikTok kan？哎，無TikTok个殺lap哦。首先啊，你个人翻TikTok，佢毋會喊喊，哎，上个人个lap了，真真个。哎，啊，不就恁多時間，哎，來做哦。哎呀，哎，TikTok啊，先生啊，恁樣。就係你啊，lap啊。啊，就係啊，接接接啊，一直無停過啊，毋辦輕鬆。你講个無，你講無爽啊，真真毋得。Makan咯，啊，好咧，會相識無看到，相識乜識个啊，啊。Nah, komen kamu tuh SMP usang ah. Nggak mau undang orang itu. 沒有，真真啊，無看到啊。啊，無有啊，無相識啊。Tidak ada hijau, ha, 你看啊。Ada hijaunya kah?看有，先看有。來，你落水塘，到你給我上半日都。Tunggu sebentar，𠊎去得接上啊。嘿，你去上面上，上面有。Tambahkan，哦，你新个道理嘛，啊，啊，有啊，得啦，bisa。我講𠊎無接啊。你新个接了啊，咩啊？Tambahkan啊。你新个S分你看啊。該你看，我講騙你个。不要。Ah, ini dia kita kasih lihat. Tak mau kau ngai pian ni ah. Kamu boleh lihat betul-betul ya. Iya. Ini dia. Apa, apa? Ya bisa simpan. Ah, ya. Aku sudah menambahkan tapi tak bisa. Mingai mungkin so, berarti bukan aku iya. Ada kasih dia ini SS. Ini siapa yang menambahkan mungkin tu. Oke, ya. Mantap, bo, enak, oh. Ye, apa? 食飯，來食多飯，來，𠊎食飯無好看啊。𠊎還無厲害，𠊎還無買，無上該下食飯該種，你該下咁樣，還食過个啊。有呢？食了無，有1點鐘啊，你到大盤中，叮咚一，過了啊，有1點鐘啊，半食麵啊，下𠊎轉時去啊。自家米，還有沙梨米isi dua五包啊。食了咧，108分哦，食沙梨米dua五包啊，還食落一些个呀，isi dua哦，五包哦，毋係講个獨一開開哦，五包啊，lima bungkus punya。該下，你也還得無？該隻，毋知。哎，食又當然啊，講米sedap咩食食哦，五包食了，分我下個又食米sedap五包。啊，米sedap我係食了兩年。食五包樣呢，食了分啊，個食五包啊，過了咩？講个沙梨米當一斤。食了該樣面飯啊，有時真作狀啦，食恁多面，我啊會回來做。你毋知啥物講你知，啊無理行啊，樣食無咩樣个，我食恁多食較大。該下食較遲，無壞。哦，你知影人越較自家所以對食毋捌曉對過咯。但係你還係先知道。𠊎恁做飯，剛剛蘿蔔个做啊，還係啥用啊，佢有開電波，因為兩開屋間，還係開電波，佢開啥用啊，毋會空空个意思啊。來蘿蔔做飯哇。該下咧，𠊎做飯啊，用該牛奶缸呢啲啊，牛奶缸啦。𠊎食用奶粉間，𠊎煮啊，煮一多缸呀，三缸半啊。還食落去啊，還無買餅條。啊，這飯煮哦，還無生啊，無生个嘛，食落去無買个種。但係你還親身去喎，你也是看有電波啥煮咧。該杯啊，毋係牛奶缸，該杯毋係幾多大個，細細隻杯啊，養三杯啊，會煮出，又會煮出，還有食啊。你先試了，你也想了呀？你這個買改改，還養啲了，就想了，這真先試了。哎呀，係，該用个牛奶缸還煮啊，無買有食一點啊。啊，煮單晒哦。你也係該用个細隻杯咧，佢會拉電波，直接真裝个氣啊。你我啊，哦，所以係加上哪裡啊？食落啊，食，反正毋會穿過，毋會穿過咩啊？毋會講算恁食恁多米樣啦。還係這樣子啊，煮落啊，煮落就食啊。𠊎細細食啊，你這細隻做咩會煮食樣咧？啊，我這些捌去啊。還敢買哦，天變地變咯，麼个都變，還敢買。Maknyos. Oh la la, yes, Egi Jonyo, oh, abang angkat kita. 你講聽abang angkat ya, dari Singkawang Kopisan. 𠊎會去山个樣啦，𠊎正辦有去个，你講聽，毋係這樣。Ini adik angkat punya kan. 啊，佢講佢無个，佢無老弟啊，佢講𠊎做个兄弟，佢姑啦，爸爸。Banyak abang angkat, banyak rezeki oh. Ya, sok ah. Nanti kita banyak rezeki, kita juga bisa kaya. Ah, begitu. 你講分佢聽啦，abang angkat啦。Enak oi. 你看啊，mungkin ya. Kalau makan enaknya begini ya. Nah. Ya kan kalau bawaan, ya, penyongin. Ah, aduh. 用一滴春，你都識唔知識的。Nyongin ah, ini macam. Dia juga no very good, good, good. 有果果，有粉，有牛奶，啊，有牛奶，有春。啊。香欸，very good。紅包過年，唔錯啦。那日紅包就欸，abang angkat，我真沒記得，有沒有好搞？一條路咁大欸，莫講無紅包个啊，係吧？Enak。Yung adik kamu ya. Oh, itu anto ta abang, mi ta si sang naganya. 這頭開大大个人啊，係毋係搞搞个？你打佢搞搞个，係毋係教人教人个阿爸个，無搞个。Usaha basat-basat个啊，你啊。做人真係做到咩，到好心啊。麼个阿爸angkat都有啊，kakak angkat都有啊。這無時間，無時間人跟佢，但係常常人講啊，貴人啊，呢，貴人啊，啥名字用意思用講啊。你愛自家做上人，但係無等於做上人，但係啊，反正無過了。自家一世上，一世上自家都人个，識人又毋好，會笑別哦。Enak sekali. Ya, makan. Nyaman, enak. Oh yes, oh no. Sekali-kali bikin konten makan bopit chun. Bopit mana met ye? Bopit met meh. Malam situ, ya. 會恁好食哦。你先試下，你會恁好食啊。Maknyos, Huming. Besok makan pakis. Besok𠊎看有閒無會pakis个都。Pakis你炒咩啊？炒有蝦公來啊，咩蝦公？我蔥頭蒜米三椒，先放去，一下炒落去，無像，嗚呼，啊，又又辣，好辣好，完全个去。你當下你有睡目，你看到你，嗰樣你無喊麼炒雞腿嗰樣啊，搞好你有睡目。你看你也不難睡目，該樣。你komentar無？啊？Mukbang unu udang sotong olala. Hei. Enak, eh. Ya, enak oh, maknyos. Ah. Very good. Yummy. 真正香哦，係個廣東歌啵。𠊎試恁少人用食呐。也無生人，生人啊，有生人个。好嘛，哥哥mau來咧。就這樣打，送得啊，送得做。Kita VC aja, nanti ku selesai live, kita VC saja. Kan that, ngan sisi ngan cik dah kacak, kacak, han song that dia. Mau ni sang. Pakai udang oi看你食哇，你咧，你咧，看你有啥麼你咧，你炒到真真个，你每日拖到隔壁去咯，隔壁肯定，肯定毋得吃定咯，但是香定得吃啊，自家炒个啦。落蒜米啊、蔥頭啊、三椒啊、蝦公啊，無啦，真係滴滴樣啊。就落滴masako，無masako，乜先用隻味精。價錢完全个very good欸，good good啊，yummy，OK哦。該你真正你看到，當下你有睡目，每日想愛食yummy，我讓你無難尿呐。無打緊哦。係講你兜下嘛分个雞腿捏落啊。啊，雞腿起價，起價，啊，起價个東西。係吧，真係，有多隻个，你記講愛來，就算有，還有愛來啊，還無落水無來生。還講雞腿个恁了。哎喲喂，該雞腿係差毋多係會起價哦，係啊。因為啥就雞腿係會發大出來，真正个有做這隻雞腿。佢在這naik daun，naik daun哦，這，嘿，人人來就揀薺菜啊。一下來，一下過愛來啦，無問麼个就講問薺菜哦。Very good，very good。薺菜隔兩下時會去搞，你記得，記得啊。啊？佢生就先落水啊，落水，還真有愛來人啊。無愛生，落水。Very good啊，你啊，薺菜出名，你啊落水啦。你啊，差不多人拗了薺菜，今日个無人拗，你啊，落水，炒到啊，薺菜爆到，會香个啊，炒到一包薺菜，香。𠊎無ke rumah kamu petik pakis還有好petik無還有，今日無人petik啊，炒到佢爆出會香。啊，ini abang angkat。Tu adik kita, Edi Jonari, ha, itu dia. Itu abang angkat. Ah, yang ini Asu, Asau, Asau apa? Asau 33 ya. Ha. Itu pun abang angkat. Ha. Masih banyak abang angkat, bukan cuma dua, oh, ni kita, oh. Itu sang naga. Naga. Si naga, wah. Ah. 人講啊，像這樣啊，啊，𠊎朋友無愛，你是這樣咧，abang angkat，東西細細一斤个咧。像這樣，自家去到像這樣，無用飯正朋友呢。𠊎就按點kopi山度了。Kopi山該行啊，食公食婆該行，該歇个。該兜去到阮呀，莫講abang angkat，kakak angkat啊，本行行，毋敢，就是你，對吧？Aduh. Kan ni kisah kayak di tempatku ah, di ikan pucuknya, enak. Ayo. Style Felisa, Felisa. 你有日个麻油菇食忒吂？你講个麻油菇啊。這樣个麻油菇頭大條个，aduh。多个麻油菇頭啊，佢講，來摘了。𠊎食毋識麻油菇，係講懶殺，你食𠊎就愛个，呀。係麻油菇𠊎就毋識。哎，你麻油菇真正打到，very good，會多个，你聽个，把叫大條个飲了，把毋會恁過啊。你知个麻油菇為啥啊？雖然个Facebook 無面無个，个麻油菇啊，生叫用溫得會啊，哎，會強个。Enak sekali. Oke, sini tinggal kopi sannya. Meh. Meh个kopi山忒，𠊎食公食婆个忒啊。呀，𠊎按很去kopi山，又食公食婆，也干無了。毋錯。毋錯嘛，吂个中意先一點。Kon kenapa kita cari terong humi tanam? Yo. Nah, terong lo theo lo, 山中國啊，莫tanam lagi. Nah,就別了个種了。Enak. Oh, ini abang kita. Mau salah, mau kui bosku. Ini komentar mana? Ini itu abang angkat. Nggak berani ambil kan, itu punya kakekku. Oh, 你敢ambil，你敢講分𠊎看下買去摘呐？啊，會大條个麻油菇啊。這小白白啦，這小白這樣个白啦，今个生白會這樣个面無看个。啊，死還叮叮个笑樣。明白？那是會very good个，但係等佢就生个樣耳朵啊，真重，會有水木个笑啊。好食。Enak sekali. Komen nanti nga ke rumah ni, petik terong. Terong kau kau kong lo, 翻中國啊。係pakis bikin啊。Terong Huming mana boleh panen? Oh, 該係無，該係hanya satu-satunya. Tak boleh yang itu. Enak. Ai tak boleh ya, 落水啊，不然。你真个，你真个个貓个貓，過年過年樣現在，啊，叮叮叮叮叮，會好聽个，你明白？你叮叮叮叮啊，你就會好聽啊。啊哈，叮當後面，行叮叮，哦，行叮叮啊，你行叮叮先啊，會有个機會哦。啊，聽我就，哎，對吧？會靚个時，个聲嘛會靚啊，該係行叮叮佢講啊，該係種強个。Very good啊。Durian, durian, dia setaan dia memang. Dan yang mana bos? 你莫聽佢講啦，那個，哎，abang angkat jangan dengarin orang tak ngomong eh. Sejak kapan aku punya abang-abang lain? Nggak ada. Aku sini paling yang ke, 哎呀，七兄弟，𠊎排最大。𠊎這儕咧，𠊎就無去人屋，去你寮个寮啊。𠊎阿表姐別堂有abang angkat个你那種。哎呀，啊，你mau jauhku nanti panen, nasi kamu antar ke tempatmu. 𠊎毋會食，毋係講𠊎會懶惰啊。Selamat malam, iya. Memang lagu Imlek bagus ya, Umi. Oh, bagus ya. Oke lah, itu aja. Berarti orang sujap. Orang sujap dia. Oh, ini sih tak, ah. Orang sujap dia, ha, dia. Enak eh. Ai, sak lok sui ya, hujan. Lapan makan jam nian hun lima bungkus. 你那麼愛lima bungkus, enam bungkus, 𠊎還摎你食酒，你看啊。你看𠊎食酒無？恁樣一包樣年大意啊，毋係一下，我真係厲害。啊，這間面呢？這間面搣到好，搣到毋好，現在毋敢包裝來吞落去哦。啊？自家食東西啊，無愛東西係香香个哦。也自家食香香个東西啊，無爽个啊。自家做埋啊，都成功。哎呀，你喊𠊎好心無你講你个他。食東西到會無食酒咧，日後食藥个啊。哎，過關啊，敢食泡，你泡，哎，敢食落去，你會東西，無食你落會就過關啊咧。Majauku amalansat beda ka. 你心內啊，你beda，清楚分別呐。Majauku酸酸啊，酸汁酸汁啊，係藍色係甜甜啊。Ansat也真多，𠊎袂念，係會無去。啊，今年个你知啊，像咧啊，今年个果啊，水果啊，榴蓮，榴蓮樣過了荔枝啊，咧，荔枝樣過了藍色啊，咧。啊，這裡三樣情形呢。但係講佢有个東西三樣三樣切切出來啊，這裡種个啊，生下咧有鐳難買啊，講咩叫有鐳難買，有愛顧个東西樣就食落去啊，係無个東，你咪還有等，係自己家是還沒還有食咯。像咧藍色啊，咧荔枝啊、榴蓮啊，一年樣出多輪啊，也出兩輪，三啊一輪樣形啊，你自家配合啊，自家意啊。你看榴蓮啊，榴蓮啊，因為咧，你講个Bangkok，你愛食啊，都，哇喲，那會大大啊，還吂叫大哦，該還無你啊，你啊，榴蓮啊，發呆晒咧，發呆晒。係該下咧，該大把種个啦，哇，你看大隻，三倍啊，100塊來，會去啊，大大隻个，个肉，當然，該喏，該豬骨在肚，哦，一隻你真當夠食哦，我你，會有頭，會Bangkok，哎呀，你係平常你練个肉，佢細細隻樣形个，你樣細細隻个。你芒果，你啊，你啥啊，你種你芒果啊？毋曉，係你愛種芒果，你啊咧，你就愛揀，愛去到大隻地方咧，買个榴蓮來食。啊，你揀个大隻哦，無揀个細隻哦，啊，買个榴蓮來食啊。這核啊，你若食了，若入去咧，啊，你煞種，該你就有芒果誒。該你愛買一隻一到來呀，該就恁貴，真真个貴。毋係真真驚个，大大隻哇，爆出來，嗚，𠊎食過芒果，𠊎毋係毋知个。恁多種榴蓮𠊎就食過啊，啊，毋講搞搞个啊。𠊎爸就有種榴蓮啊，𠊎大伯就有種榴蓮了啊，有賣榴蓮𠊎毋識食過个東西啊。硬硬个殼自家就食了啊，毋知麼个殼也食了，薄薄个殼个榴蓮个殼自家食了啊，該下毋要啊，該頭都食咯。該榴蓮無多大，該榴蓮有恁大啊，生平常平常个，這殼會薄个，這肉會大隻个，這核小小隻个，細細隻啦。𠊎食一隻樣形啊，𠊎試看榴蓮恁會大隻个，都買啊，多肉食到真當食到會夠啊，呀。像佢恁樣榴蓮啊，有个真真个買有个無法分啊咩。你買幾隻榴蓮呢？你當佢个一隻咧，个真真食了就頭死啊！這殼會薄个，這肉愛都會大隻个，會強。你也係恁樣榴蓮揀毋到咯。食一个頭啊，呀！你這𠊎食了一隻，𠊎就會恁夠个咯。𠊎朋友，所以𠊎講啊，有麼个榴蓮𠊎毋識食過个，有影難哈？啊，你逐位喊啊，像啊榴蓮頭啊，喊無該殺啊，賣忒去啦，賣忒啦，有榴蓮頭个，賣忒去，𠊎爸種來殺榴蓮頭賣。係無買个榴蓮，韓國多个，多个really good。對吧？你講自家講大空个，你生啥啊？𠊎兜敢粒你講啊，𠊎又毋係發殺出來。啊，你種人呢？你種人一天啊，你看呢，毋係講你種人啊，𠊎分你殺，天然天氣你看到个啊。𠊎講咩，𠊎無講搞大半天啊，𠊎生生真當个。係毋信𠊎做你照顧啊，上天你做真人啊。有買榴蓮自家食過，芒果自家食了，買雞角呢食了啊。這出來種紅色个榴蓮，我見你甘甘个，剛剛有，𠊎嘛食過啊，你知買榴蓮啊，別山有種，別堂毋係隻味啊，這個𠊎嘛食過啦。我們你就做甜粄，做甜粄啊，不是做甜粄。𠊎以前就用該个𠊎教人做甜粄，教人做甜粄个生事啊。你行啊，會愛𠊎妹有啊。一年三年人個人教人做甜粄个，毋會懶人行哦。別沙發菜自家教人做，毋會。係哦，自家乜愛有改變了。雖然該做甜粄頭家吼，𠊎硬講佢啊，該甜粄个，該甜粄頭家講个生就樣啊。啊，像你兜嘛食嘢啊，該咩，該味道該歇到啊。佢毋會食啊，佢人呢，毋會貪心啊。𠊎解釋你啦，同埋佢毋會貪心啊。佢工人嘛多，係啊。佢從𠊎兜儕教佢做了，愛食飯啊，日日好佢食毋得多咧。恁啊，該菜嘛多，無講少个。暗頭做到暗了，佢還買哦，買包飯啊，啥啊，買麵啊，每日呢，講落該下隔離下咧，毋同啦，相貼啦。條較變恁多，𠊎看到，恁啊。𠊎一麵了啊，一麵啊，米食搭个啊，搞過了啊，沙厘米啊咧，𠊎摎佢食生个啊。𠊎食啊，吂食手啊，都恁多啊，佢還分人來了。佢毋會貪心个頭家了，𠊎硬講佢very good。該extra just分人來，啊，佢煙了，佢煙乜有分佢兜儕愛博煙，佢還有分佢。這煙講gudang garam樣煙啊，啊，算差毋多有煙啊。Kopi，嘿，kopi你毋係講个，正辦佢分佢兜食kopi个。有煙先出有kopi啊，多好頭家真正very good啊。𠊎兜家己做人，𠊎就知啊，就咁講啊。佢兜轉啊，佢跌甜粄無啊？哦，當然有啦。甜粄啥跌毋知多啊，分10 kilo、10 kilo轉。你恁該揀恁樣个頭家啊，係好个頭家，𠊎當然愛講佢好个啊。這樣个啦，毋係講騙騙啦，係真真个。佢毋會含澀啊，你講食个東西，佢毋會含澀。阿燦你做事咧，愛勤啊，你就歡喜。哎，2013年，𠊎有改轉，2014年咧，無改轉。佢打錢𠊎啊，還吂2年，還吂去該做，𠊎搞愛个做啊。自家無年年家己做天本呢，啊，𠊎無有變了啊。雖然你恁好條件，𠊎知恁，但係𠊎無解釋，但係講講啊，無參見，講無有頭路。哎喲，這落來對啊，哎，講啊啦，你啊，真正好條件，真真。啊，我條件啦，自家正辦講个very good，very good。你講啊，佢做老店，你係講啊，講啊，愛去教佢做，佢還愛接受啊。自家咧做人，做人咧係做，差毋多，差毋多啊，自家去上天啊，去下天啊咧。無人驚啊，你啊，無人驚啊，最有人歡喜啊。啊，𠊎無騙人哦。有好多隻人，只愛自家家己做事啊，毋係講來搞搞啊，從來，從該做市民工啊，這樣來搞來做啊。來隻反正𠊎家己做好了啊。你隻就愛問𠊎愛家己做無啊？啊，𠊎無騙你啊，敢智慧咧，智慧啊，總係最緊个啊。天地一做緊个，毋係啊。你殺還係愛做，該殺了做好，該你逐个殺做了啊。自家做人事差毋多，差毋多了，所以咧，自家去啊，會殺，會殺啦，人正辦歡喜啊，明白啊？啊，所以咧，係等人个話，tidak kenal tidak sayang，你聽完啊，人識毋識，係到佢識自家咧，你不用半天毋試過恁个種个，真正个，想起來也真生氣了係啊，啊，但係人生無生樣形啊，啊，自家做人啊，做差毋多，差毋多啊。不用半都係very good。所以毋知啥，毋知啥，毋知啥咧，你啥係哦，你可能係牙牙牙毋辦个啦。你樣毋知啊咧，牙牙，你可能牙牙啦，該樣得人知啊，那你看佢真个咧，吂講過佢，學个中文他，𠊎咧，人咧無教派人，但係咧，人咧恁多會教自家，還無自家，毋會錯了教別儕人啊。𠊎會去為啥為啥做事啊？自家毋係講會去教派啊，教派人就會教自家，懂無呢？所以𠊎想起來啊，𠊎面就無相金無相散，做麼个，做麼个人會恁多人講自家，這樣个，這一樣个啊。你講自家人講，生生，真生氣啊。呀，有影啊，係講做天板呢，毋辦你死你啊，講自家去啦，當板條較會。自家做，佮人做了，有个頭有个尾無？呀，自家做，佮人做，莫講搞相打，莫佮人相拗，呀。自家做，啊，人家自家搞笑，還越來越得用人。所以咧，人家歡喜啊，自家家己做，呀。自家咧，毋係見啊，佢單儕會見自家。啊，像係做人講啊，其實人講啊，tak kenal tak sayang，無識也無惜啊，你知啊？啊，該係毋係講用話哦，該係真正。啊，恁樣咩？我个天板了，真好命。天板啊，會好時間做，好命sambil baca komen佢。Komen啊，你得komen，你得komen，你得komen看呀。啊，那做麼个人做麼个毋會做天板，人人人人買。啊，你等聽，來解釋你聽啦。天板咧，毋得時間做啊，咧。係你定抹落个天板咧，天板毋用鎖啊。佢堵生生啊，𠊎行𠊎食，𠊎行𠊎，佢得食，莫講𠊎食，食好多開生生無鎖。天板就係做毋鎖个啊，抹到咧，个人定落衰啊，也定落恁衰啊，做麼个又毋成功啊，會感會無樣無隻東西會有嘛，啊，所以人家莫做天板，係因為啊，天板你得愛做，愛吹佢，愛熱多久樣樣曉做啊。半日時間，你啥落去話，你今仔出1點鐘佢就做樣个，放个波板樣个做。係你吹毋熟，佢正出去熟，因為都無熟，你定衰了啊。所以無人做天板，係因為啊了，毋得時間做啊。啊，做麼个天板會貴？係因為世界了个原因。啊，你毋知，有non-understand，𠊎咪講分你聽，你咪understand了，係啊，啊，你咪得understand了，當得知無？啊，天板，做麼个會做，過年做麼个會做天板啊？過年做麼个會有天板啊？个原因，該麼个哦，該麼个規矩啦。啊，你毋知啊，你毋知咪講你聽哦。甜粄呢，安到年粄哇，年糕，年糕呢，中文乜係講年糕啊，安到年粄，年粄呢，係乜甜粄啊。啊，無自家這三點半人安到講甜粄。佢有樣係講年粄，做麼會安到年粄啊？該原因係麼个呢？因為這甜粄呢，可以放年放月毋會壞啊。你飯啊炊過了，佢還可以飯得食啊，所以佢名安到年粄。該原因做麼个佢會惹出，又做出安到甜粄啊，分中國人啊。啊，因為該冬天个時節，該像食雪个時節，該冬天，冬天拖到春天，該春天該過年啊，過年了啊，過年該還落雪个，還冷天个時節，種麼種毋得啊，意思啊咧，種麼種毋得啊。所以咧，佢該上時種一得啊，粉个了咧，佢識做甜粄啊，做甜粄放佢啊，恁可以耐放，可以得食用啊，所以安出甜粄。該原因食个了啊，做麼中國有樣个地方像你啊，該落雪了，恁，到佢該24天時，你試看下熱啦，24天時啊，該每個時節个該種啊，乜有冬天啊，恁冬天落雪个啊，到交春啊，到交春啊，立春个啦，到交春啊，該就落該種啊，開个開頭个時節啊。啊，毋知你乜問，著無？啊，立春。先用現在个原因會做出甜粄呀，所以會安出年粄，因為佢可以放年放月，毋會壞，可以飯炊過，可以飯食。You understand？啊，這个世界了，世界規矩了，安到過年个規矩。今年冬天，冬天呢食雪圓咯，啊，冬天呢，冬天節食雪圓，冬節个麼節呐？啊，你看，你看，𠊎解釋你啊。冬節啊，安到團，麼个團圓節啊，團圓節啊，安到共下，佮屋下人共下，共下節啊，你啊，啊，你毋知你乜有一塊YouTube，你乜會知啊呐。你看到冬天過了，正問過了春天，春天就過年了咧，春天。但係春天呢，開梅花啊，梅花你知啊，梅花。啊，該過年个花啊，最very good个花啊，啊。佢醞釀緊，像你个時節緊落雪了，愛轉年轉月了啊。啊，過年愛到了啊，這樣了。到尾上來緊，聖誕就尾會每個都會落雪啊，佢乜世界了啊，冬天哇，你知無？毋知乜講你知了，從你緊落冬天，佢種麼東西毋得了啊，係啊，所以佢世界甜粄先用个原因。炊來放起，啊，佢毋會壞。像別樣東西也毋會壞哦，懂無啊？你種，像包粟係毋會壞，還用來放。啊，像甜粄用來放啊，係別樣東西也毋用來放。像落雪啊，像有樣地方啊，佢無事做毋辦个啊，種麼个種毋得啊。佢係免價來食無啊。啊，今年天時了了。講你知，你到底啥恁黑，毋係落雪个地方哦。還講你你咬我，講你你咬我，啊，毋知好彩啊！佢煞當落水，還落，當落水啊，還落罵到嗶嗶拜拜哦。係你定落雪个都，𠊎無騙你。你莫講你種菜，你種麼个也毋得啊，你啊，今年你係食一樣个了了个。你為啥落水還能講，你毋好个，毋好个，你等你這樣有吊菜啊？你還吂歇來，落雪个地方，你知係無？啊，落雪地方你種麼个毋得咯？你還愛記得，記得啊，𠊎還無好心好意个解釋你了他。你係毋係講係搞搞？係搞了看過了，看過啊，過了，過了分明啊，啊，樣感覺个哈，啊。好無？𠊎講啊，拜。啊, salju bukan es. Ya. Jangan ngomong seperti itu. Ini memang jangan seperti itu. 這樣个哪裡啊？啊，你到底啥毋係講落雪？麼个還得做个啊？安全你毋好，安全个毋好。你係歇到像中國地方樣个，係你懶尸樣樣。你完全你會餓死，係分你啊，落雪你食麼个，你食雪啊那。呀，種了毋生啊，種甲毋生就落雪時節啊。佢有樣人是，吂落雪時節時了，拚命先啊，命拚了了，就落雪了，佢就毋使拚了了。啊，該恁樣時種菜，毋知愛掉落雪哦。呀，把不冷死啊，恁樣，你你啥啥講，落水一滴又講千冷啊，係啊。恁樣落雪落到尾啊，無千冷啊。哼，還有毋買，為啥毋買？講下講那啲啊，過年都會到了啊。別abang angkat啊，abang angkat啊，abang無salah，無變哦，嘿。這abang angkat用過年，反正你講一下abang angkat啊呀。好笑，好笑。但係佢到去个不是，該也無搞搞咧，abang angkat咧。Bahasa lain話，哦啦啦。有咩bahasa lain？落雪，咩masuk咩？無看到有上个有。Kopinya mana？𠊎無食咖啡。啊，你先用係呢？過年了，係啊，又無試到，又講翻換日啦，又加1歲。你試有翻去無？有哪裡呢？試哦，呀。人生毋係講生一生人呢，生一生人毋會老，毋會死，死毋怕。你過年過到幾多十年還無死錢啊，你，係啊。你過了講萬講千還無死錢啊。你講人生生一生人，懂無啦？Adik kakaknya cantik, oh, hidungnya kayak Andy Lau. Beda. Ayo minum dulu, 係食，哎，食飯莫搞食水哎，乾个哎。Sana banjir gak? Asyik. Mai, adik eh asyik. Alisa無浸水，Alisa也無浸水。生个欲浸本浸个態度，一滴一啊，該下該奈何愛。會殺從𠊎兜得毋會浸水。啊，這樣講啦。係吧？你也係家裡殺咩，買哦落水天了呀，轉落水天，像有樣咩落雪呀，落雪个時節了。一天時間，一殺天時間毋一樣。啊，𠊎咪解釋你聽下呀。你係有見熱，有見熱，有个時節了，落雪時節了啊。該熱辣有可能，咱童年熱辣每年主張啊。係麼時節，係麼時節落雪嘛，該時節做去嘛，阿媽有時還當然个。童年熱辣咧，講到天時咧，真正會準啊。但係毋係家裡殺个天時，係雲中結雲樣个啊，佢天時个雲樣。佢拖到麼月啊，麼月有落雪个時節，麼个有。所以一年24日節日哇。先講了，立春，立春呢，安到交春啊，又安到開頭个啊。開頭个日啊，安到个正月个時節啊。立春、交春个啊。啊，該就安到月頭，落月頭時節个天時。哦，記得，記得啊，你毋知咩門，好無啦？你交春啊，你該交春，交春，你講放佢等等，你袂曉中班个，人家又毋知啊。但係免毋好死衰啊，但是毋好搞，你有啥就毋好死三滅啊。哦啦啦，貓咪有老婆嗎？你還問𠊎家都，你毋知咩網友啊？哦啦，sekarang banjir petainya。Petai ko，會banjir。哎，行，𠊎兜無，係講𠊎兜哪無買死，petai死會banjir咯。𠊎兜哪个，𠊎兜哪買忒一條啊，多了無啊？呀，哎，中間多petai條，哎喲，過還有死忒條啊，多條大大條。打會打會打，該下一隻毋會難騎啊，哎喲，驚死到。每日有好一petai好食个該下，你也是有啦，係咪哦？無每年啦，恁少petai無買到。該下真真多，大大葉嘛有，麼个有。你每買啊，擺一天啊，一天啊，佢走種个petai，你一天啊，沒有petai哦，哈。該下佢前年種个東西。榴蓮了，佢咪前種啊，咪先用，今年真世界，我應該咪識講啊。𠊎2011年𠊎食个petai食忒多，屙尿屙毋出，屙痛个，个定了。但係定了半日一時間，一時間啊，半日啊。啊，定屙一日呢。過了2014年啊，試𠊎毋食恁多啊，𠊎一做做食一半喎。啊，喏，毋食恁多。暗頭𠊎飯食加一半咯，啊，𠊎就定了啦。定了痛了，本一隻禮拜屙血尿。頭係得電腦啦，我有講出來个東西啊。電腦个𠊎食想啊，𠊎想愛食大大哦，啊，愛食个手頭大大啦。哎喏，電腦練好了，愛想摎佢家己摎做小人樣个，但係𠊎想起來又後轉想啊，啊，𠊎想愛照顧哦，毋會食佢樣个啦，家己團結來往个大大意思哦。哎，自家轉想啊，係哦。哎，自家無食多多，毋辦會電腦樣形啊，當然毋會啦，係啊。所以毋對係爸大毋對，係𠊎毋對啊，啊，所以𠊎想來，𠊎毋對哦，係啊。所以𠊎就想，𠊎就無食多多了啊。好了，這下𠊎就毋敢食多多了。𠊎最尾食爸大像這下講啊，係講佢个爸大差毋多毋會多大條，毋會多大條啊，四條爸大，一輪食，一輪啊。係講佢大條，啊，生兩條，啊，兩條過一半樣啦。啊，大條个爸大係，你無看見一條樣咯。佢只生毋會大粒个啊，你騙你，你食多滴人啊，騙你，你會冷皮啊，makan bunganya aja kok。你啊，有喊你食啊，你喊𠊎 makan个bunga，𠊎看到會好食，會冷死啊。哎，佢喏，我養出你樣，佢喊你，佢一樣在人啊，看佢毋出來樣啊，會痛死。啊，你殺腰骨還頂毋做得啦，哈，腰骨還頂毋做得。愛坐，愛企，愛睡，還得會痛死啊。是會受命啊，啊，無頂到啥事，毋知啊，啥人講，咦，爸大哦，恁強食哦，恁強食，你去食多滴，你看你會冷出，你會講。自家先有个爸大聽了个下，所以一下則講了毋知多百條呀，呀，所以自家就會白啦，會白咧，一下白多多个食話，做一輪食話，意思話，呀，多多啊，一下白20條，兩多十條，食落去樣電腦樣試到。哎喲，這樣人啊，這係𠊎个經驗啊，係嘛？啊，來就食飯啊，咪炒sambal呀，落公子啊，係tempe樣般个啊，過了sambal，咪有下公落去，過了sambal啦，有日啊，就先咪大概買，就先去komentar个Lisa呀，差不多講啊，買就先𠊎食个sambal个，啊，有个香樣个啊，加落个白帶，嗚，very good，啊，good good good，啊，這樣个啦。哎，係講佢，哎，喊𠊎落去介紹个sambal呀，啊，係喊佢，哎，有个白帶樣个呢，樣強勢个，哎喲。你買，komentar。該會呢啥komentar？ Pamit tu, pamit ah, mai, mai. Mai besok main TikTok lagi. TikTok kali ni tu, mai kau lihat Facebook ah, kau lihat mau, kau lihat theo nai na, kau TikTok.看下有个時間無tu。該TikTok个種个coin般个喏，𠊎就無買恁分个，佢跌落个coin樣个，𠊎就無个YouTube去看。我問你，笑阿爸，笑kambing。Fosu Novi Asu，你komentar啊？你看毋出啊。我台灣一家，bro, gimana jengkol? Jengkol? Jengkol habis好食，𠊎毋食這邊。哎，有幾多樣食呢？Halo lah, ini punya petai pokok. Bapakku punya. Ah, mungkin nai有買忒樣啊，毋係買忒都，你banjir啊，你那banjir petai啊。Bukan cuma banjir petai啊，banjir durian juga啊, ini. 買忒去个啥，banjir啊，你啊。哎，該係講無買樣便宜。每日你就看𠊎食petai啊。Nanti 𠊎 pergi lagi kita duit. Dengan, oh, no problem. Asal ni oi. Digoreng enak kok, ye. Petai banjir. Banyak petai hemo. Si banyak dia kai ha. Mai het nai. Memang yang ni cincin banjir lah, banjir lah. Ngaji hi, 一頭樹呀。一頭樹上啊，從該下呀，恁好个petai啊，摘幾輪啊，摘一輪啊，又叫講毋知多百條樣个啊。啊，你係咪騙人啊？真真个哦。所以這𠊎講吧台這𠊎看吧台這𠊎看你，𠊎看啊，莫講看你啦，該个吧台毋會打紅搞，𠊎看乾忒了。像你等下係看到吧台係啦，你試哦。恁樣恁多你試哦多啦，恁樣恁多你試哦多，係𠊎看恁樣這𠊎試哦恁滴个。呀，自家看乾个哦。每日入去看，入去看這叫大骨樣个，看叫大骨个，看毋乾細骨个啊。講啊，jambu putih還有無？還有幾隻啊？該種。Kambing nak來燒佢做麼个講。人家人講燒kambing，只毋聽佢講燒kambing哦，啊，毋係樣个。恁早你吂使用个，使用。Besok你main TikTok masuk lom novi。Asal佢來摎𠊎解釋講，毋捌人做啊TikTok，毋捌人TikTok，落過落个麼个哦，落个麼个啊，落麼个哦，落个做麼个哦。落个麼个，asal樣啊，講到啊。Asal佢解釋分𠊎聽，毋捌个TikTok，毋捌人搞啊，啊，𠊎正曉落，正曉落个live个啥。該下𠊎live咧，𠊎就喊佢爽啊，自家sama-sama untung，齊齊有賺。OK？Very good。啊，係毋good，毋good，咪無改變咯。啊。Gara-gara你gak mau kerja, kenapa kamu gak dijual tanah itu? Ya，無哦，你講jual tanah itu，該常常佢做這屋个哈，做這屋个。Mau bikin rumah ini，呀，啊。你還毋好心，毋係講你聽，毋係講，係啊，毋係講你聽，毋知个啊。你吧台係還有，還有，但係毋多啦。係講啊，係該下了，哦，佢banjir啦，banjir佢啊，banjir啦。但係吧台樹恁大條，恁難上落去啊，毋會上落過。該開了，你个啊，隨便个搞啊，了解嘛，這種。自家一下留下了，上間上啊，順順上啊，順順下啊。有日佢會恁捌了个天氣多，樹啊，講啊就連啊，向啊就尖頂啊，啊腳頂，然後痛啊會死。暗頭睡目啊都啦，會痛了，oh yes oh no个。𠊎在自家來錢啦，還有哪痛个會錢？嘿嘿，會錢是會一定擺。好，自家了，ono jantan个人咯，nanti mau ajak佢duit lagi。OK，𠊎無招你啊，duit啊。了，𠊎早先到了，還未成个了，因為錢未成个。哇，dapat pacar cantik，佢先搞啊，佢少人啊，pacar哇，會踢个時候，一時毋好，毋好。毋係pacar講pacar，毋單會踢，毋踢那還有pacar講pacar，係無事情，喏，个啦。該毋係pacar講pacar，那有踢个，對吧？𠊎咪毋看毋像那你去想啊，佢三儕來哇，一下來一樣相啊，一儕一隻樣你看到啊，親像我恁像係喲，毋係毋係分儕到係了，會好笑就來啊，對吧？未成个啊，問𠊎話，呀，你問𠊎話，哇，dapat阿妹cantik，你先搞你pacar就，阿對，啊就壞哦那。毋係pacar，你講pacar，𠊎毋聽，𠊎咪講一聲毋係哦。啊，orang datang di situ，啊，係講pacar，係个毋係pacar，你講pacar，毋單淨係pacar，你講pacar啊，還毋係買啊，啊。Come on啊，jambu putih有jual無？無，tahan到無，該種。𠊎明年多歲35歲小樣。Tapi咩？Tapi sayang hok ada olalanya. Olalanya. Salam ya, malam koko. Very good seperti biasa. Siang na, very good ah. Ya. Ni ba? Bau unyit na mau ga ca. Edit ga siang kaki entin ban hin yong nak pa deh ah. Anjir pecah eh, misalnya, wah, ya, wah, ini dapat pacar baru. Nanti main anto dah. Oh, iyo, iyo. Edit iyan kon encut dia tu. 哎，𠊎講咩吼？然後你歇恁大地方，你還看毋出哦？你也買世界了啊！𠊎講你也是該種欺騙个世界啦。麼愛麼个edit，麼个都還得，𠊎講。啊，佢兜个啥个樣有想呀？哎喲啊！一去一去一下，啊，啥看到有哪儕哪儕種，就殺到八隻了，你咪恁多了，都，別人這話，簡單來講。嘿，八隻嘛，自家咪講恁咩啊？恁个種啊，恁个種个話講八隻樣个話，聽識又聽識，著無？一部分風水呢，無風水啦，無講風水。你就給做你啊，技術家網路。會咯，還無恁樣哦，無那放過去啊，嘿，也搞系統無走樣啦。𠊎 tanya harganya jengkol berapa？啊，你查jengkol啊，袂知啊，𠊎就無買，無買个。而𠊎知有便宜哦，有啲啦，呀。也一定無恁好食，呀。其他種種个會死，便宜个會死。𠊎在這有食頭，𠊎真嘛理解頭个，特別有食人頭。該咩你恁形哦，dapat八隻。形到，該咩八隻，咩只講八隻，哎，形會足死啊，去哦。毋會啦，係講八隻時間形。你會點上到金哦，上來再，來無上來就。好啦，你說點啊，今晚那邊。10點25。啊，嘿，有時間哈，𠊎還有恁多嘛，我拗唱歌還有好多開嘛，拗手呢。毋係拗手咩啊，還吂寫手啊，上來搞下邊搞無時間个，該種來上搞看YouTube了，對吧？啊，是really good个歌啊，就先聽了啊，就先聽啊，叮叮叮叮个啊，啊，个袂好聽差毋多个啊。啊咧，啊，走，啊咧，別人樣來，操作樣翻食飯，kita live lagi。Ketemu besok lagi。啊，還係毋係video呀，還係live siaran langsung。你可以看到𠊎，𠊎可以看到你啊。𠊎看，𠊎雖然看毋到你，但係可以看你个komentar。OK，拜拜。嗯。